서성광 선수의 승리였습니다. 2회전이 끝났습니다. 알려드립니다. 제1회전 이천 난간을 기대시거나 잡고 계시면 위험합니다. 안전 방지를 위하여 협조하여 주시기 바랍니다. 이천 난간을 잡고 계시거나 어서 화이팅! 화이팅! 수강이 좋아! 화이팅! 좋아! 석강이 좋아! 석강 안쪽으로 지금 다 걸린다 지금. 어우! 에이링 세트나우 좋아! 마지막 3회전 앉는다. 좋아! 수가 배! 수가 짧게! 좋아! 어디? 빡! 그렇지! 좋아! 좋다! 그렇지! 짧게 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 석강이 좋아! 그렇지! 좋아! 너무 위로만 때린다. 좋아! 좋아 석강이! 그렇지! 좋아! 이 세력 없다. 좋아! 석강이 더블 좋다! 배 좋아 배 좋아! 미랑이 석강이 낫네. 석강아 배로 공가야지. 어디? 땡기고 어우! 몸싸움해 몸싸움 몸싸움. 짧게 짧게 그렇지 몸 뜬다 석강아 짧게 짧게 쳐 짧게. 오! 수가 배! 그렇지 배! 그렇지 좋아! 석강이 짧게 짧게! 배에서 쳐 올라가 공주 떡분했다 이거. 좋아 석강이 좋아 석강이 좋아! 경기가 끝났습니다. 몸이 들린다. 5대0. 응? 응? 이게 제2회전 초코나 대구 체육고등학교 박민지 선수가 판정승 어서 화이팅! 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 좋아 석강이! 툭툭툭! 짧게 짧게 툭툭툭! 배! 그렇지 배추 쓰면 얼굴까지 감아 그렇지 그렇게 그렇지 병원은 대진표 어떠냐? 오늘은 그냥 체육관 내일
사이드로. 그렇지, 사이드로. 내일 최하나. 배. 그렇지. 좋아. 타 올라가. 사이드로. A등 남자 무덤부 60kg이야. 너버 15번 경. 미래정 보고도 제 1학년인가 봐. 홍코너 경남 제6고등학교 2학년이야. 한서현. 충코너 석강이 좋아. 고등학교 사이드. 좋아 석강이 짧게 따닥. 레프리 이용장. 좋아. 사이드. 그렇지. 1회전 그렇지. 자꾸 사이드로 가마. 사이드로 잡아. 툭툭. 그렇지. 상대도 없어. 그렇지 석강이 짧게. 그렇지. 땅땅땅. 좋아. 몸 들이지 않고 짧게 타닥. 지용 돼. 짧게 탄 거는 석강이 많은데. 그렇지. 세 방씩 쳐봐. 그렇지. 석강이 사이드 돌려서. 야 정신 차려. 석강 집중. 세 개씩 쳐봐. 세 개씩. 좋아. 세 개씩 해. 네 개씩 해. 그렇지 석강이 좋아. 깨끗한 건 석강이 좋아. 잠깐만 세네 개씩 내야 돼. 한 개로 끝내지 말고. 사이드로 잡아봐. 그렇지. 한 번 더 석강아. 좋아 석강 10초. 10초 해봐. 이게 이겼지. 원진 이겼어. 예전 경기가 끝났습니다. 고! 와사이. 내가 볼 때는 잠들다. 100% 잠들다. 좀 우리 아이디 카드 받으러 가자. 웃음다. 가져가면 되나? 같이 가자. 시합 없어도 깎아도 되죠. 명화 준비하는데? 시작하라고. 저거 보고 받으러 가자. 여기 반대네요. 여기 홍코는 저거. 제 3회전 원래 그래도 되지. 원래 그 VTD 여기 VTD 앞에 있어야 돼. VTD 이제 왼쪽 원래 기존이래. 나이스. 좋아. 자 여유롭게. 좋아. 그렇지. 석하면 편하게 하자. 좋아요. 센스 좋아. 그렇지. 이걸 가만히. 1회전이 끝났습니다. 석하면 여유롭게 돌아봐. 훔쳐. 다시 한 번 더 알려드립니다. 좋아. 2천 난간을 잡거나 기대시면 위험합니다. 안전사고 예방을 위해 복지가족 여러분께서는 협조해 주시기 바랍니다. 그렇지. 빠디. 그렇지. 전문이 아들님이. 기분이. 그렇지. 빠디. 배빵. 형님. 앞에 계시네요. 하필 우리 아랑 붙네. 그렇지. 형님 이것도 뵐게요. 에이리 세컨아웃. 네. 나 몰랐다. 닮았네. 이름 보고 알았다. 그렇지. 제 2회전
거기서 찾기해. 그렇지. 가이드. 거기서 해야지. 그렇지. 그렇지. 새끼. 그렇지. 아 이겼다. 어우. 이번 경기는 청호라 허석황 선수의 어벤져스입니다.